Audio Jungle. Kardom, neli Monjir Rongpipi, pini birta arjupon ik tha. Kaziranga Kajir Ronghangpi Kendulangso picnic spot along sengkan kimi ning kacheparongpon. Lasonsi Kaziranga Kajir Ronghangpi Kendulangso picnic spot along prekjam prekjam alongri pen ingraji asengkan kimi ning kacheparong aphan penang an akhelo atum sitame ning kacheparong aphan vanglo. Labangso Kendulangso picnic spot konatlo pulo tangte, lakha 26 Duarbagori constituency angkangpi arlosi dolo. Lasi nelitum Karbi Anglong News apherangke Risa Ingti nangkelo abirta le arjupon ik sinang. To aphrangsi Karbi Anglong News kelang arat do-an sitame ning kangsam akardom pajirlo, kardom. Lapen ingraji sengkan kimi akardom sitame nanglitum pajir-iklo, kardom. Lasi neli non dak Kaziranga Kajir Ronghangpi picnic spot along neli nangkahumri. Labangso non entry gate along dolo. Lasi ladak kahumri pen neli nanglitum aphan nangpaklangponji aphan neli bor-ipo. Lasi non dak la entry gate along keton atum aphan le karjupon chengpon thulo nang, lasi nanglitum nanglangdun non. Non ladak entry gate keton atum aphansi neli non karjuponpo, labangso keton kopi aputhak pen alangtum keton ne labangso neli arjupo. Nanglitum labangso entry gate along keton aputhak nangliphan pachini tha. Lake council under si ladak ke nelitum tender en pensi nelitum klemponlo. Laso ke-enpon adim abangke gari so pen lake 50 toka lapen ke gari kethe lapusi traveler anlo pulote 130 lapen ke ultra anlo pulote 150. Mane pharo sera pocket. To ente labangso nanglitum labangso atangka kerong aputhak nanglitum la kopi keklemji aphansi kerong nanglitum? Lake picnic spot alonglo pulote monit atum vanglo pulote kipat keter hai la bon ke kasapha lahai monit atum aphan mane kipiji aphan konten ke laso kerong. Kerong aphan padu. Laso kasaphaji aphansi nanglitum laso akerong ma pado. Tangte ladak prekjam prekjam pen arong nangkachetong atum ente ladak ko-an an armu chetong dak? Maximum na season ahutlo pute penang nang do labang. Jam dak mane ani aling labang. Christmas ahut la non kedamtang Christmas ahut ateng pulote penang ne do alam nang. Pini ningkan kimi arni sitame penang an do alam nang arni. Kaprek kaprek adet arong atum sitame. Nanglitum ladak la nanglitum ladak penang an nangkachetong do pen nanglitum sini ale kachelong ason lapuson do ma nanglitum? Ale chelong mane lake ale la-an dule pute sitame mane bang along kam choklemdun an nang la dule nang. Choro ilon te nanglitum. Lasi kachini ateng lalo ladak si lasi prekjam prekjam adet pen sitame kevang atum do. Ladak kevang pen aning karong aputhak ta ilitum theklongponji, lasi neli non nanglitum aphan paklangponji aphan neli bor-iponpo. La non atum ilitum me. Lasi neli non dak la Kendulangso picnic spot along non nanghumri alo, labangso kahumri along nelitum prekjam prekjam arong pen nangkachetong atum do, labangso kachetong atum aphan neli karjuponji aphan neli bor-ipo. Lasi non la camera person nangli paklang ik tha la. Chengpo lasi alanglitum non point chengpo lasi nangtum mo neli arjuponpo lapu. Alanglitum masa arjupo yo. দাদা, আপোনালোক ক'ৰ পৰা আহিছে? মই ফুলগুৰি জেঙামৰা। জেঙামৰা। আপোনাৰ ইয়াত কাজিৰঙা আহি কেনেকুৱা লাগিছে? ভাল লাগিছে। মানে কি, ইয়াত বনাম বুলি একো নাই। ঘৰৰ পৰাই লৈছে, বনাই খালোঁ। খালোঁ, বলোঁ, ধুনীয়াকৈ এতিয়া খালি ঘৰলৈ যাওঁ। নতুন বছৰ বুলি আপোনাৰ মানে পুৰা এনজয় হৈছে? অ, এনজয় মানে কি ভাল লাগিছে। ভাল লগা বস্তু মানে কি বহুত আৰু। আপোনালোকে এনেকা পাৰ্টনাৰ হৈ আহিছে নে, নে ফেমিলি হৈ আহিছে? সেইবিলাক পাৰ্টনাৰশ্বিপ মানে আমাৰ দুজন, তিনিজন বন্ধু আহিছোঁ আমি। আপোনাক ধন্যবাদ। Pil aputhak MLA Bidya Sing Engleng pen kejongdun aputhak pini ex CEM EM Rensing Bey ahin pen klardak alamthe kepachinipon. Pille pi sita Karbi Anglong apower ke kai atengsi ajakong do pusi MLA Bidya Sing Engleng pen ningjeponlo. Bonsitame Karbi Anglong ajakong kavedet ajoksi pini pil tame pinangkoklo. Lapen ajakong kave lake klangdaklo. Athe tovar, medical, PNRD mate 30 department ta Karbi Anglong Autonomous Council si power exercise nangji apot nonke Assam government si nangklemrong. Voreng tame third grade, fourth grade ke Karbi Anglong Autonomous Council pensi pipon nangji. Sita nonke Assam State Direct Recruitment pu pen amat Assam Sorkar si nangklem aren. Athe 12 April 1995 Assam Assembly along 30 department ke Assam asorkar pen keklem ason anke Karbi Anglong Autonomous Council si klempon longpo pu cheparai tanglo puta pachinipon. Land right voreng avarsai do-an sitame Assam government atum koson pensi kipi ajakong kedokoklo, lake Karbi Anglong Autonomous Council pensi pipon nangji. Athe lahai jongsi kachipi ajakong ave pulo tangte council kedo kopi ale si dolang. Lasi constitution kelang lapen kechari kenangsot puta ex CEM EM Rensing Bey ahin pen pachinipon. News Desk Report, Karbi Anglong News. আপুনি মাননীয় কোৰ্টত PIL দাখিল কৰিছে। তাৰপিছত ইয়াৰ প্ৰতিক্ৰিয়া হিচাপে আমাৰ কাৰ্বি আংলঙৰ যি বিধায়ক, ডিফুৰ বিধায়ক বিদ্যা সিং ইংলেঙে ক'লে যে সেইটো কোনো কাৰণতে হ'ব নোৱাৰে যে কোৰ্টত তেনেকৈ দাখিল কৰিলে যে কাৰ্বি আংলং ক্ষমতাখিনি মানে হ্ৰাস নাপায় বা কিবা এটা মন্তব্য কৰিছে। গতিকে আপোনাৰ প্ৰতিক্ৰিয়া কি? বিদ্যা সিং ইংলেং ডাঙৰীয়াটো বহুত ছিনিয়ৰ এগৰাকী বিধায়ক। তেখেতে CEMৰ পদবীতো আছিলে। গতিকে তেখেতৰ বিৰুদ্ধে বা তেখেতে কি মন্তব্য কৰিছে সেইটো মই ইমান ভালকৈ ক'ব পৰা নাই। কিন্তু যিখিনি শুনিছোঁ মই, তেওঁ বোলে কৈছে যে PIL দাখিল কৰিলে কাৰ্বি আংলঙৰ ক্ষমতাবিলাক কৰ্তন নহয়। কৰ্তন নহয়। এতিয়া আমি কৈছোঁ কি, কাৰ্বি আংলঙৰ ক্ষমতাবিলাক কৰ্তন হৈছে কাৰণেহে আমি গৈছোঁ। কাৰ্বি আংলঙৰ ক্ষমতা কৰ্তন হৈছে, সেইকাৰণে আমি PIL কৰিছোঁ। কি কি ক্ষমতা কৰ্তন হৈছে জনাব নেকি? উদাহৰণস্বৰূপে ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ যিটো ছিক্স শ্বিডিউল আছে, ছিক্স শ্বিডিউল পাৰা 3ত এমেণ্ডমেণ্ট কৰি পেলাই roads and bridges এই ক্ষমতাটো কাৰ্বি আংলঙক প্ৰদান কৰা হৈছে। কিন্তু দেখা গৈছে যে ৰোডছ বুলি ক'লে যিকোনো ৰাস্তা ৰাস্তাই, নেশ্যনেল হাইৱে হওক, ষ্টেট হাইৱে হওক, district major road হওক বা যি ৰাস্তাই হওক, সেইটো ৰাস্তাই, ৰোডছে হয়। কিন্তু ইয়াত দেখা গৈছে যে অসম চৰকাৰে ইয়াত প্ৰাইম মিনিষ্টাৰ গ্ৰাম সড়ক যোজনাটো মানে অসম চৰকাৰে ইয়াত ইমপ্লিমেণ্ট কৰি আছে, যিটো কাৰ্বি আংলঙে ক্ষমতাটো প্ৰয়োগ কৰিব লাগিছিলে, কাৰ্বি আংলঙে এক্সাৰচাইজ কৰিব লাগিছিল, এইটোতো ষ্টেট গভৰ্ণমেণ্টে কৰি আছে। এতিয়া national health mission যিটো আছে, নেশ্যনেল হেল্থ মিছনটো হস্পিটেলৰ অধীনত পৰে, এইটো ৰাজ্য চৰকাৰে ইমপ্লিমেণ্ট কৰি আছে, এইটো ষ্টেট কাউন্সিলে ইমপ্লিমেণ্ট কৰিব লাগিছিলে। IAY ঘৰ নিৰ্মাণ যিবিলাক চলি আছে, এইটো ৰুৰেল ডেভেলপমেণ্টত পৰে, PNRD, এইটো কাউন্সিলে ক্ষমতাটো এক্সাৰচাইজ কৰিব লাগিছিল, কিন্তু তেওঁলোকে এইটো ষ্টেট গভৰ্ণমেণ্টেতো এইটো কৰি আছে। তেনেকুৱাকৈ বহুতো বিষয় আছে। এই 30টা বিভাগ যিটো আছে, এই 30টা বিভাগটো সম্পূৰ্ণ মানে 12 এপ্ৰিল 1995 তাৰিখে বছৰত মানে আছাম লেজিছলেটিভ এছেম্বলিত মানে সৰ্বসন্মতিক্ৰমে এটা সিদ্ধান্ত গ্ৰহণ কৰিছিল যে ৰাজ্য চৰকাৰে মানে এক্সাৰচাইজ কৰি থকা যিটো 30টা বিভাগৰ ওপৰত যিটো এক্সিকিউটিভ পাৱাৰ, সেই এক্সিকিউটিভ পাৱাৰটো সেই সিদিনাখনৰ পৰা কাৰ্বি আংলং অট'নমাছ কাউন্সিলে এক্সাৰচাইজ কৰিব বুলি তাতে সিদ্ধান্ত লোৱা আছিলে। 30টা বিভাগ কি কি আছিলে? 30টা বিভাগটো লিষ্ট আছে, মই সেইটো কোৰ্টত দাখিল কৰিছোঁ। যে বিধায়ক তেখেতে উপলুঙা কৰিছে সংবিধানৰ কথা মই কৈছোঁ। তেখেতে সংবিধানৰ ওপৰত যদি উপলুঙা কৰে, সেইটো তেওঁক ৰাইজে দেখিব, ৰাইজে বিবেচনা কৰিব। মই কিনো ক'ম, তেখেত বহুত জ্যেষ্ঠ মানুহ, বহুত ছিনিয়ৰ মানুহ, মোৰ বহুত যথেষ্ট সন্মান আছে তেখেতৰ প্ৰতি। গতিকে তেখেতে যদি উপলুঙা কৰিছে, তে আমাৰ ক'বলগীয়া একো নাই। সেইটো কাৰ্বি আংলঙৰ ৰাইজে বিবেচনা কৰিব, কাৰ্বি আংলঙৰ ৰাইজে এইটো চাব, চিন্তা কৰিব। এক প্ৰকাৰ ৰাইজে বিভ্ৰান্তিত পৰিছে। সঁচা অৰ্থত অসম চৰকাৰে, ৰাজ্য চৰকাৰে হস্তক্ষেপ কৰিছে নেকি? নে বিদ্যা সিং ইংলেঙৰ মতে অসম চৰকাৰে কোনো হস্তক্ষেপ কৰা নাই, আপুনিহে কিবা এটা বনাইছে তাৰমানে? নহয়, তেখেতে যদি এইটো কৈছে, মইতো এইটোৱে ক'ম যে গোটেই সংবিধান যিখন আছে, ভাৰতীয় সংবিধান যিখন আছে, সংবিধানৰ আধাৰতহে গোটেই ক্ষমতাবিলাক কাৰ্বি আংলং আৰু ডিমা হাছাও অট'নমাছ কাউন্সিলত এক্সাৰচাইজ কৰিবৰ কাৰণে এক্সিকিউটিভ পাৱাৰ আৰু লেজিছলেটিভ পাৱাৰবিলাক দিছে। যদি সেইটো বিভ্ৰান্তিকৰ মন্তব্য কোনোবাই যদি দিব বিচাৰিছে, তেখেতসকলে সংবিধানটো ভালকৈ পঢ়ক। আজি অসম চৰকাৰৰ, মই শুনিছোঁ, আমাৰ মাননীয় পাৰ্বত্য এলেকা উন্নয়নৰ মন্ত্ৰী ডাঙৰীয়াও বোলে কিবা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মই বিশেষ ক'বলৈ নাযাওঁ, তেওঁলোকে সংবিধানখন চাওক, সংবিধানত কি লিখা আছে। সংবিধানৰ মানে যিটো ছেভেন শ্বিডিউল যিটো আছে, union list, state list আৰু কনকাৰেণ্ট লিষ্ট, সেই তিনিখন লিষ্টৰ পৰাই এই 30টা যিটো বিভাগ, এই বিভাগৰ মানে বিধায়িনী ক্ষমতা, মানে লেজিছলেটিভ পাৱাৰ কাৰ্বি আংলঙক প্ৰদান কৰিছে। ইয়াৰ পৰাই এক্সিকিউটিভ পাৱাৰ প্ৰদান কৰিছে। তেতিয়াহ'লে ইয়াতে এইটো হস্তক্ষেপ নো বুলি কি বোলা যাব? এতিয়া ভূমি অধিকাৰৰ কথা কৈছে, এতিয়া তাৰপিছতে এই এপইণ্টমেণ্টৰ কথা আছে। এতিয়া তেওঁলোকে আছাম direct recruitment commission কৰি পেলাই গোটেই কাৰ্বি আংলঙতৰ মানে পিয়ন চকীদাৰ পৰ্যন্ত চাকৰি তেওঁলোকে দিয়াৰ ব্যৱস্থা কৰিছে। এইটো ক'ত তেওঁলোকে অধিকাৰ পালে? ৰাজ্য চৰকাৰে ক'ত অধিকাৰ পালে? যিটো সংবিধান প্ৰদত্ত এইটো ক্ষমতা কাউন্সিলৰ, তে এইটোৱে এক্সাৰচাইজ। ৰাজ্য চৰকাৰে এইটো বিবেচনা ভালকৈ কৰক, direct recruitment commission কিয় কৰিলে? এইবিলাকেই কথা। গতিকে এই পিয়ন চকীদাৰ চাকৰিও যদি কাউন্সিলে দিয়া অধিকাৰৰ পৰা বঞ্চিত হ'ব লাগে, তেতিয়াহ'লে থাকিল কি? থাকিল কি? কাউন্সিলৰ থাকিল কি? কাউন্সিলৰতো আৰু একো নাথাকিল। নাথাকিল। গতিকে এইটো হ'ব নালাগে, এইবিলাক হস্তক্ষেপ কৰিব নালাগে। কাৰ্বি আংলঙৰ যিটো ক্ষমতা, সংবিধান প্ৰদত্ত যিটো ক্ষমতা, এই ক্ষমতাবিলাক কাৰ্বি আংলং autonomous council, Dima Hasao অট'নমাছ কাউন্সিলে এক্সাৰচাইজ কৰাৰ সম্পূৰ্ণ সুবিধা পাব লাগে বুলি আমি হাইকোৰ্টত ৰিট আবেদন জনাইছোঁ। Aron re pen asai keklem pon pu aputhak Diphu abeng along kanghap pon. Non malom Baksa along pen isi lamhoi pi ponsi Diphu rongsopi along sitame aron re pen beng atum keklem thap pu alam ke ajoine pen Diphu abeng along sitame ihum abeng aron ateng pen kanghap pon. Lapen labangso abeng alam ke keklang pon along Manja, Bokolia lapen Langhin abeng atum sitame alam ke keklang dun. Lasi labangso longthom adim along sitame langchari ponsi kanghap ponji angring keklang pon. News Desk Report, Karbi Anglong News. ৰেজিষ্ট্ৰাৰৰ as per direction মতে আমাক মাত্ৰ চিল কৰিব দিছে, আমি চিল কৰি লৈছোঁ। আমি ওপৰৰ পৰা আমি জনা মতে এইটো কেছ হৈছে বাক্সা জিলাত। যিবিলাক তেওঁলোকে ৰেকাৰিং অলৰেডি দিছে, terms and condition দিয়া মতে তেওঁলোকে ফুলফিল হৈ গ'ল, তেওঁলোকক টকা দিবলৈ বহুত থাকি গ'ল। ৰিটাৰ্ণ কৰিব পৰা নাই। ৰিটাৰ্ণ কৰিব পৰা নাই। সেইটো কাৰণে আমাক গোটেই ডিপাৰ্টমেণ্টক অল আছামত ৰাতিপুৱা ডাইৰেকশ্যন দিয়া হৈছে যে গোটেই য'তে আছে, চিল কৰিব লাগে। চিল কৰিব লাগে। কাৰ্বি আংলঙৰ চাৰিটা আছে। ক'ত ক'ত আছিলে আৰু? ডিফু, মাঞ্জা, বকলীয়া আৰু এটা লাংহিন। এতিয়া চাৰিটাও কৰা চাৰিটাও চিল হৈছে। এইটো বাক্সাত কেতিয়া হৈছিলে কেছটো এইটো? এইটো ইমান নাজানো, খালি আমাক এটা কাগজ লেটাৰ আহিছে। দিছে। কাগজ নে ডাইৰেক্ট ভিডিঅ' কনফাৰেন্সতে হৈছে, ৰাতিপুৱা ডাইৰেকশ্যন দিছে এইটো। আচ্ছা, ঠিক আছে। সেইটো নামটো কি আছিলে এইটো? অসম বহুমুখী সমবায় সমিতি। এইটো আজি ৰেইড হৈছে, কিয় হৈছে? এইটো ছাৰহঁতে ভালকৈ ক'ব পাৰিব। আপুনি মেনেজাৰ, আপুনি কওকচোন। মেনেজাৰ মানে মই একো ইনফৰমেশ্যন নাই, মই একো গম নাপাওঁ। আপোনাক কি কৈছে তেখেতসকলে? ছাৰহঁতৰ চব আপোনালোকে চাব পাৰে, নটিচ চটিচ চব আছে, ক্লিয়াৰলি চাব। নহয়, তেখেতসকলে আপোনালোকক কি কৈছে, কিয় চিল কৰিছে? এইটো চিল মানে এইটো এলিগেশ্যন কৰিছে, মানে হেড অফিচত। তো কিছু কোনো ব্ৰাঞ্চে মানে মেচিউৰিটি দিব পৰা নাই নেকি, সেইটো কাৰণে অল অভাৰ আছামত মানে। আপুনি কি হয় এইটো? Branch manager. Branch manager. আপোনাৰ নামটো? মিথুন পাল। মিথুন পাল। কিমান দিন হ'ল ইয়াতে এইটো? বেছি দিন হোৱা নাই, নৱেম্বৰত খুলিছে। এইটো কি চৰকাৰী অনুষ্ঠান নেকি? নহয়, গভট অফ আছাম, মানে under Govt of Assam. Under Govt of Assam. এতিয়া অফিচৰ গোটেই ডকুমেণ্টছ চিজ কৰিছে? অঁ, যিমান আমি মানে কালেকশ্যন কৰিছোঁ চব। এইটো কি ডেইলি কালেকশ্যন হয় নেকি ইয়াৰ জৰিয়তে? অঁ, ডেইলি হয়, আপোনাৰ মান্থলি হয়। Seat fund type? Seat fund type এইটো ক'ব নোৱাৰি, এইটো আমাৰ already govt of আছামৰ পৰা পাৰ্মিশ্যন দিয়া আছে। চিট এণ্ড কিপ এইটো ডিছকাউণ্ট কৰিব পাৰি। ইয়াত কি কি দিয়ে মানে, কাক কি দিয়ে মানে, এইটো ফেচিলিটিজ কি হয়? ফেচিলিটি কি? RD system. RD, recurring development, recurring deposit. হা? আৰু এই ডিপজিটটো কি বেংকত আপোনালোকৰ থ্ৰুদি হয়? অঁ, আমাৰ থ্ৰুদি হয়। মানে ইয়াৰ বেনিফিট কোনে, মই যোনে তোনে খুলিব পাৰে মানে? এইটো শ্বেয়াৰ হোল্ডাৰ, আমাৰ আগত শ্বেয়াৰ ল'ব লাগিব আপুনি। শ্বেয়াৰ লৈ কিনি কিনিহে আপুনি আমাৰ চিট এণ্ড কিপ RD account খুলিব পাৰে। ডেইলি কিমান হয় কালেকশ্যন ইয়াতে? এতিয়া জাষ্ট আমি 1 বছৰ খুলিছোঁ, এতিয়া আমি লাহে লাহে আপোনালোকৰ কিমান এবছৰ? 1 বছৰ হ'বই এতিয়া। এই ধৰক মাহত 1.5 লাখ, 2 লাখ টকা কালেকশ্যন হয়। ৰিজাৰ্ভ বেংকৰ হেৰি আছে নাই? ৰিজাৰ্ভ বেংকৰ এইটো অথৰিটি নাই, কিন্তু গভৰ্ট অফ আছামৰ পৰা ই আছে, available. Govt of Assam আপোনালোকৰ গভৰ্ট অফ আছাম কোন ডিপাৰ্টমেণ্টে হেৰি কৰিছে? ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা দিছে? নহয়, এইটো আমাৰ ৰেজিষ্টাৰ আছে, ৰেজিষ্টাৰ অফিচৰ পৰা আমাৰ এটা চাৰ্টিফিকেট। এতিয়াতো ৰেজিষ্টাৰ অফিচৰে আপোনালোকক চিজ কৰিছে দেখোন এইটো। অ, এইটো ৰেজিষ্টাৰ কৰিছে মানে এইটো এলিগেশ্যন পাইছে কাৰণে কৰিছে। কি বুলি কৈছে? কি? নহয়, আচলতে ফিনান্সিয়েল ইনষ্টিটিউশ্যনবোৰ। নহয়, ফাইনেন্সিয়েল নহয়। আপোনালোকক একো কোৱা নাই নেকি? কিয় চিজ কৰিছে আপোনালোকৰ? এইটো মই ক'লো নহয়, এইটো এলিগেশ্যন কৈছে, কিছুমান ব্ৰাঞ্চে মানে কালেকশ্যন কৰিছে, আপোনাৰ মেচিউৰিটি দিব পৰা নাই। গোটেই এইটো ভুৱা আছিলে নেকি? ভুৱা বুলি তেনেকুৱা কথা এটা ভুৱা বুলি নহয়। আপোনালোকৰ এতিয়া আৰু এটা আছে, আপোনালোকে মানে যে যিবিলাক প্ৰথমতে আপোনালোকে যে আৰম্ভ কৰিলে তেতিয়া এতিয়া মানে কিছুমান ল'ৰা ছোৱালী চাকৰি দিম বুলি 50,000 এইটোৱে, মেইনটো এইটোৱে। আচল মানে মুদ্ৰাটো এইটোৱে। এতিয়া চবে চাকৰি পোৱাৰ কাৰণে এতিয়া মই যেনেকুৱা জাষ্ট মই সোমাইছোঁ, মই চাকৰি পাম বুলি সোমাইছোঁ। ইয়াত? ইয়াত মানে টকা দি চাকৰি সোমাইছে চবে? হা? টকা দি লৈ মানে শ্বেয়াৰ লৈ কিনে সোমাইছোঁ। কিমান মান লৈছে এজনৰ পৰা? 40,000 এনেকুৱা। হয় নেকি? চবৰ শ্বেয়াৰ আছে। মানে আপুনিও শ্বেয়াৰ কিনিছিলে? আপুনি শ্বেয়াৰ ব্ৰাঞ্চ কিনি মেনেজাৰ হিচাপে আছিলে না?